반갑습니다. 윌스입니다. 팝음악으로 배우는 영어 표현. 자, 이번 시간은 우리에게 친숙한 올드팝 한곡 소개합니다. 가수는 JD 사우더고요. 곡명은 You Are Only Lone이란 곡입니다. 1번부터 10번까지 자, 12개 노랫말 준비했고요. 자, 한 문장씩 살펴보도록 하겠습니다. Number 1. When the world is ready to fall on your little shoulders. 세상이 당신의 작은 두 어깨 위에 내려설 준비가 될 때. Number 2. And when you are feeling lonely and small. 그리고 당신이 외롭고 외소한 느낌이 들 때. Number 3. You need somebody there to hold you. 그곳에 당신을 잡아줄 어떤 사람을 당신은 필요로 합니다. Number 4. You can call out my name when you are only lonely. 당신이 그저 외로울 때 당신은 내 이름을 불러주면 됩니다. Number 5. Now, don't you ever be ashamed. 이제는 결코 부끄러워하지 마십시오. Number 6. You are only lonely. 당신은 그저 외로울 따름입니다. Number 7. When you need somebody alone on the nights that try you. 당신을 심겹게 하는 밤에 당신이 주변에 어떤 사람을 필요할 때. Number 8. I was there when you were a king. 당신이 여왕 같은 존재일 때도 나는 그곳에 있었습니다. Number 9. And I'll be the last one there beside you. 그리고 나는 당신 곁을 지키는 마지막 사람이 되겠습니다. Number 10. So you can call out my name when you are only lonely. 그러니 당신이 그저 외로울 때내 이름을 불러주면 됩니다. Number 11. Now, don't you ever be ashamed. 이제는 부끄럽게 여기지 마세요. Number 12. You are only lonely. 당신은 그저 외로울 따름입니다. 자, 이런 내용의 노래입니다. 그리고 몇 가지 살필 표현은 자, 1번 보겠습니다. 자, be ready to 수고입니다. 뭐뭐할 준비가 되어 있다. 그리고 2번 호감 좋은 표현이 있는데요. 자, 동사 P라고 수모를 합쳐서 P를 수모를 하면 작은 느낌이 든다. 외소한 느낌이 들다란 표현입니다. 그리고 3번으로 가면 자, 투부정사인데요. 이 투부정사는 앞에 나온 somebody를 꾸며줍니다. Somebody to hold you. 당신을 안아줄 어떤 사람. 자, 그리고 하나만 더 보면 자, 5번인데요. 자, don't 뭐뭐 하지 말아라. 자, 부정명령문입니다. Don't be ashamed. 자, 부끄럽게 여기지 마세요. 자, 1번부터 12번까지 자, 전체적인 내용 살펴봤고요. 그리고 몇 가지 표현들 알아봤습니다. 굉장히 잔잔하고 좋은 노래입니다. 꼭 들어보시기 바랍니다.